2026లో ధనుసు వారి యొక్క గ్రహస్థితి ఏ విధంగా ఉందో తెలుసుకుందాము. శ్రీ ప్రాభవనామ సంవత్సరంలో ధనుసు రాశి వారి యొక్క ఆదాయం 14, ఖర్చు 11, రాజ్యపూజ్యం 5, అవమానం 6. ధనుసు రాశి వారికి ఆదాయ వ్యయములు శ్రీ ప్రాభవనామ సంవత్సరంలో పర్వాలేదు, బాగానే ఉంది. మరలా ఏప్రిల్ నెలలో ధనుసు రాశి వారికి అందరికీ కూడా యోగదాయకంగానే ఉన్నది. ఆదాయమునకు సంబంధించి లోటు ఉండదు, ఆరోగ్యం మెరుగుపడుతుంది. గతంలో మీకు ఏదైనా అనారోగ్య సమస్యలు ఉంటే ఈ యొక్క ఏప్రిల్లో ఆ అనారోగ్య సమస్యలు మెరుగుపడేటువంటి అవకాశం ఉంది. మరలా కుటుంబంతో సంతోషంగానే ఉంటారు. శత్రువుల నుంచి మీకు ఎటువంటి ఇబ్బందులు కానీ ఉండవు. సమయానికి అన్ని పనులు కూడా పూర్తగును. కాబట్టి ధనుసు రాశి వారికి ఏప్రిల్ నెల యోగదాయకంగానే ఉన్నది.